ลกเนี่ย อยู่ดีบ่ว่าดีนะกะ ศรัทธาญาติโยม อย่างบ้านเฮานี่มัน อย่างว่าศรัทธา บ่ใจ้ศรัทธาเนาะ อย่างว่าคนตังหลายเนี่ย อยู่เมืองไทยเฮาจัดดีอะ ออกไปเอี่ยวนอก ผลท้ายนี่ได้ติดโควิดแหม นกขี้ไถนี่ก็เหมือนกั๋น ขออนุญาตป้อแม่ ป้อแม่ก็บอกว่า ลูกจะไปอยู่ตี้อื่นนะ อันตรายมันนัก จะไปไป หากิ๋นบ้านเฮาเนี่ยเป๋นนกขี้ไถก็หากิ๋น จะหิดแมงจอนหากิ๋นอะหยังไป แมงปะเลอะปะเต๋อก็ปอเลี้ยงชีวิต อัตตาชีวิตได้โล แต่ว่าลูกจะไปตี้อื่นนะ ระวังนะ อันตรายนะ แต่ว่านกขี้ไถโพธิสัตว์ สมัยนั้นพระพุทธเจ้าของเฮาเสวยจาติเป๋นนกขี้ไถ นกขี้ไถโพธิสัตว์บ่เจื้อกำสอนของป้อแม่ ลักไป ศรัทธาญาติโยม ลักไป ทีแรกก็ไปเอี่ยวตังน้ำ ก็ไปเซาะกิ๋นกุ้งกิ๋นป๋าซิว กิ๋นกุ้งกิ๋นป๋าซิว กิ๋นเขียดน้อย ก็ปอได้อยู่ เอ๊ะ นกขี้ไถมันจะได้กิ๋นตะใดอะนั่นน่ะ ตั๋วมันน้อยนี่ ทีนี้ก็ ไปแล้วก็เกิดย่ามแหละ ไปแล้วเกิดไปม่วนตี้อื่นกั๋น ลักหนีไปตึงวันน่ะ ก็ป้อแม่ถามก็บอกจะไปเซาะกิ๋นนะกะ ต๋ามตี้เดิมนะกะ แต่ลักหนีไปตี้อื่น มีอยู่ครั้งนึ่งเนี่ย นกขี้ไถตั๋วเนี้ย ก็ไปแถมตี้นึ่ง บ่กิ๋นละ แน่ กิ๋นกุ้งกิ๋นป๋าซิวก็ก้าย กิ๋นหยังก็ก้าย ไปตี้อื่นแถม เข้าไปป่าใหญ่ละกำนั้น เข้าไปป่าใหญ่ ทีนี้ก็ไปจับใส่ตี้อยู่ของเหยี่ยว เหยี่ยวหรือว่าแหลว บ้านเฮาฮ้องแหลวนะ บ้านเฮาฮ้องว่าแหลว แหลวหรือว่าเหยี่ยวตั๋วเนี้ยก็ปะโท้บ่ก้องหันนกขี้ไถ มาเถิงถิ่นมันดอก มันก็จึงบินพรวดพราดบินลงโฉบ เอาเล็บหยิกนกขี้ไถ หยิกนกขี้ไถทัน เอากรงเล็บหยิกย่ามนกขี้ไถขึ้นมา จะเอากิ๋น นกขี้ไถก็เอาแล้ว เยียะใด เหลือกำป้อกำแม่ ป้อแม่บอกว่าจะไปมาตางนี้ มาอยู่ ก็เลยบ่จ้างเยียะใด ก็เลยรำพึงรำพันไปว่า โอ๊ย โอ๊ย เอ้ย เนี่ย เฮามาหาถิ่นเปิ้น เฮามาหาถิ่นเปิ้น เฮามาหาตี้ต๋าย ถ้าเฮาอยู่ถิ่นเฮานะ บ่มีตางอะตี้เฮาจะต๋าย อันนี้เป๋นว่าเฮามาอยู่ถิ่นเปิ้น เฮาจะต๋ายแล้ว จะต๋ายแล้ว เนี่ย ป้อแม่ ป้อเหยแม่เหย ลูกผิดไปแล้ว ลูกเหลือกำ ถ้าลูกอยู่กับตี้ของลูกอะ ลูกจะบ่ต๋าย แต่นี่ลูกมาอยู่ถิ่นของเปิ้น ลูกจะต๋ายแล้ว นี่ ฮู้แล้วบ่ หืม ทีนี้ ฝ่ายแหลวหรือว่าเหยี่ยวนี่ก็บอกว่า เฮ้อ เจ้านกขี้ไถ เจ้าบอกว่าอย่างใดก่อ ต๋ากี้เจ้าบอกว่าถ้าเจ้าอยู่ถิ่นของเจ้า เจ้าจะบ่ต๋าย อย่างอั้นกา ใจ้แล้ว ถ้าเฮาอยู่ในถิ่นเฮาอะ เฮาจะบ่ต๋าย แต่นี่เฮามาอยู่ถิ่นต้าน ต้านก็จะฆ่าเฮา ต้านก็ต้องฆ่าเฮาแน่ ถ้าเฮาไปอยู่ถิ่นเฮาอะ ต้านบ่มีสิทธิ์จะฆ่าเฮา เหยี่ยวก็บอกว่า ฮ่าฮ่า เจ้านกขี้ไถตั๋วน้อยเอ้ย เจ้าฮู้ก่อว่า ในสถานตี้ ในป่าแถบนี้หรือว่าในโลกใบนี้เนี่ย มีสัตว์ตั๋วใดพ่อง ตี้เฮาบ่ได้กิ๋น มีสัตว์ตั๋วใดพ่องป๊นกรงเล็บของเฮา บ่มี บ่มี บ่ว่าสัตว์ตั๋วใดบ่ป๊นกรงเล็บของเฮา แล้วเจ้าจะมาว่าว่าเจ้าอยู่ในตี้ของเจ้า เจ้าจะบ่ต๋าย โอ้ ฝันไปหรือเปล่า นกขี้ไถก็บอกว่า ข้าบ่ฝัน แต่ถ้าข้าไปอยู่ถิ่นข้า ข้าตึงบ่ต๋าย อันนี้ข้ามาอยู่ถิ่นต้าน ต้านก็ทำร้ายข้าได้ แล้วเจ้ามีวิธีอย่างใด โอ้ อันเรื่องวิธีอะ เรื่องหยัง กลเม็ดเคล็ดลับกับบริกโตนครีดิโอ 317 เรื่องหยังข้าจะบอกหื้อ ทีนี้เหยี่ยวก็เลยกึ๊ดใจ๋ว่า เอ๊ะ เฮาลองปามันไปถิ่นมันผ่อลอ ว่ามันจะเป๋นอย่างใด อั้นก็ เอาอี้ ข้าจะปาเจ้าไปถิ่นของเจ้า แล้วเฮามาลองดูกั๋นว่า ข้าจะได้กิ๋นเจ้าก่อ เอาก่อ นกขี้ไถก็เลยบอกว่า เอา เอาได้ก่ะ ได้เลย เดี๋ยวนกขี้ไถจัดให้ เรื่องก๋านไปเถิงถิ่นข้าแล้วข้าจะบ่ต๋ายแน่นอน เหยี่ยวก็เลย อ้าว อั้นก็ข้าจะปาเจ้าไป ก็เดี๋ยวก็ฮู้กั๋น นี่ลอ เหยี่ยวก็เลยย่ามเอานกขี้ไถเนี่ยไปเถิงตี้ถิ่นของนกขี้ไถอยู่ ก็คือก้อนขี้ไถ ว่าแล้วก็ป่อยนกขี้ไถลงบัก ตั๋วมันเบาอะ มันเป๋นหยังนกขี้ไถนะ ตั๋วมันเบาอย่า ตั๋วมันน้อย หม่องนิ้วก้อยเนี่ย แต๊นี่ หม่องนิ้วก้อยเฮาดีๆ เนี่ย ตั๋วมันจะใหญ่แล้วนกขี้ไถนะ พอป่อยนกขี้ไถลงแล้ว เหยี่ยวก็ชะล่าใจ๋ว่า กึ๊ดว่า เออ อย่างใดอย่างใด เฮาต้องได้กิ๋นนกขี้ไถตั๋วนี้แน่ ก็บินขึ้นสูง บินขึ้นสูง สูงจากต้นไม้ สูงกว่าอากาศ ขึ้นไปปู๊นนะ จะสาบฟ้าอ่อยๆ ปู๊นนะ มันบินขึ้นนะ พอมันบินขึ้น มันก็ส่งเสียงถามนกขี้ไถว่า ต๋าล่ะ เอาหรือยัง เนี่ย พร้อมบ่ ต๋าละบ่ นกขี้ไถก็หันว่าเหยี่ยวอยู่สูงละ ก็เลยบอกว่า เอาเลย แน่จริงต้านมาเลย ต้านมาเลย ต้านมาเลย มาเลย บ่าเดี่ยวนี้ข้าเถิงถิ่นของข้าแล้ว ข้าบ่ต๋ายแน่ ก็ทำหื้อเหยี่ยวเนี่ยมิ่ง มิ่งโขดขึ้นมา เมื่อโขดขึ้นมาก็จะได้ ด้วยความลืมตั๋วก็พับปีก พับปีกพับหาง แล้วก็ปุ้งตั๋วลงอย่างสุดขีดอะ ศรัทธาญาติโยม วิววิววิวเนาะ นกขี้ไถหันอย่างก็หลบไปอยู่ก้อนขี้ไถ หลบอยู่ในก้อนขี้ไถเนาะ เหยี่ยวนั้นมันลืมตั๋วมันลอ ด้วยความโขดแล้วปุ้งลงอะ ปุ้งลงก็เอาหน้าอกกระแทกกับก้อนขี้ไถตุ๊บ ไปมี ศรัทธาญาติโยม บ่ต้องถามแล้วว่าเป๋นจะใด ปีกไปติ่ง หน้าอกไปติ่ง เอวหักคำตี้ ศรัทธาญาติโยม ทีนี้นกขี้ไถโพธิสัตว์เจ้าหันเหยี่ยวต๋ายอย่างอั้น เอ้ย บอกว่า เออ นี่แหละต้านเอ๋ย อนิจจา วัตสังขารา สังขารไม่เที่ยงหนอ ข้าบอกแล้วว่าถ้าข้ามาถิ่นข้า ข้าจะบ่ต๋าย แต่ถ้าข้าไปถิ่นต้านเนี่ย ข้าต๋ายแน่ แต่เจ้าบ่ฮู้กลอุบายของข้าหรอก เออ ต๋ายเสียได้ก็ดีนะ เหยี่ยวนะ ขอให้ไปสู่ที่ชอบที่ชอบ นิทานเรื่องนี้ก็จบลง นิทานเรื่องนี้เปิ้นก็หื้อข้อคิด ว่าบางทีเฮาไปหันสัตว์ตั๋วน้อย ก็คิดว่าตั๋วมันน้อยมันคงบ่มีพิษบ่มีภัยหยัง หรือว่าเฮาหันคนตี้ด้อยกว่าเฮา บางทีคนนั้นเขาอาจจะมีเอกลักษณ์อะหยังต่างๆ นานา เขาอาจจะมีความฮู้ตี้เฮาบ่สามารถจะฮู้ได้ อย่างอาตมาจะยกตั๋วอย่างนะ ศรัทธาญาติโยม อันนี้ อาตมาบ่ใจ้ว่าหื้อใผนะ อาตมายกตั๋วอย่างอย่างคนต๋าบอดบางคน คนต๋าบอดบางคนเป๋นครูเพลง แต่ว่าเปิ้นอยู่เบื้องหลังนะ อยู่เบื้องหลัง เพลงดังขึ้นมานะ ประสบผลสำเร็จ เพราะคนต๋าบอดนักทีเดียว อย่างเช่นว่าสมัยนั้น ครูสำริด ศรีเผือก หรือว่าสำริด รุ่งโรจน์ ตี้แต่งเพลงหื้อแสงสุรี รุ่งโรจน์ดัง บ่ว่าจะเป๋นแห่ขันหมากหิ้วกระเป๋า สามเณรกำพร้า เหมาหมด เพลงแฟนเราเขาดัง เพลงอะหยังต่างๆ ตี้แสงสุรี รุ่งโรจน์เกยดังมา อันนี้แหละฝีมือของคนต๋าบอดเขียน ฝีมือของคนต๋าบอดแต่ง แสงสุรี รุ่งโรจน์ สำริด รุ่งโรจน์เนี่ย แต่งหื้อแสงสุรีดังระเบิดเถิดเทิง แน่ ผลสุดท้ายเขาบอกว่าแสงสุรีเนี่ย โอ้ เพลงใดก็ม่วนนะ มันเป๋นเพลงตี้คนต๋าบอดแต่งขึ้นมา ตั้งแต่สมัย 2510 ขึ้นมา แต่งหื้อกิ่งดาว จันทร์สวัสดิ์ เพลงตี้กิ่งดาว จันทร์สวัสดิ์ฮ้อง กิ่งดาวบ่อยากฮ้อง แต่ครูสำริดบังคับหื้อฮ้อง แล้วก็กิ่งดาวก็ไห้ บอกว่าฮ้องบ่ได้ แต่ภายหลังมาเอ็นดูครูสำริด เอ็นดูครูสำริด รุ่งโรจน์ ก็เลยปิ๊กมายอมฮ้อง ยอมอัดแผ่น เพราะว่าเอ็นดูครูสำริด ก็คือเพลงเซาๆ อย่าเว้าหลาย ถ้าลุงหนานมีนี่นี่ อาตมาจะหื้อลุงหนานค้น แล้วหื้อลุงหนานเปิด แต่ลุงหนานเปิ้นบ่อยู่เนาะ ถ้าลุงหนานมีนี่ อาตมาจะหื้อลุงหนานเปิดเหียกำ เปิดไตเติ้ลหัวมาเหียกำ เพลงเซาๆ อย่าเว้าหลาย เนี่ยเป๋นผลงานก๋านแต่งของคนต๋าบอด ประเทือง บุญญประพันธ์นี่ แล้วก็หลายท่าน มาเถิงอย่างบ่าเดี่ยวนี้ตังเมืองเหนือเฮาก็น้องเบี้ยวเนาะ น้องเบี้ยวก็เป๋นนักร้อง ตังภาคใต้ก็น้องเดียว น้องเดียว สุวรรณแว่นทอง น้องเดียวนี่ก็บ่าเดี่ยวนี้ โอ้ ก๋ายเป๋นเศรษฐีละ ก๋ายเป๋นป้อเลี้ยงเดี่ยวไปละ น้องเดียวตี้ฮ้องเพลงลมหายใจ๋ไปด้ามมุยเนี่ย เนี่ย เฮาจะมองว่าคนนั้นจะด้อยกว่า คนบางคนเฮาไปหัน เออ มันบ่เป๋นท่า คนนั้นด้อย มันบ่แน่เสมอไป เปิ้นถือว่าชั่วเจ็ดทีดีเจ็ดหนเนาะ เศรษฐียังจน คนจนอาจมี เอี้ย มันบ่แน่เสมอไปหรอก ศรัทธาญาติโยมเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพ อู้เล่านิทาน อะหยังมาโวยล้ำเหลือ 55 ล่ะ พุทโธ อ้าว อาตมาจะเปิดสายบ่ตันแล้วกั๋นนี่ ถ้าว่า 1 ทุ่ม 55 อาตมาก็เปิดสายไม่ทันแล้วกั๋นเจเจ อ้าว โอ้ อู้ไปอู้มานี่นะ อู้ไปอู้มานี่นะ มันอย่ามาโวยแต๊โวยว่าล้ำเหลือ เอ้ย อ่ะ โอ้ย แต๊ละ อ้าว รอบตี้สองนี่อาตมาไม่ได้เปิดสาย เล่านิทานไปเพลิน อาตมาบ่ได้เปิดสายละ ช่วงตี้สองเนาะ เอาไว้เปิดแหมบึ้นเนาะ 3 ทุ่ม 3 ทุ่มป๋าย เอาละ ก่อนตี้อาตมาจะจากไป กำเดียว 2 ทุ่ม พบกับอาตมาเป๋นรายก๋านธรรมะเปื้อชุมชน อาตมาขอเปลี่ยนรายก๋านน้อยนึ่ง อาตมาเปลี่ยนรายก๋านแล้วก็เดี๋ยวมาเข้ารายก๋านของอาตมา แล้วอาตมาวันนี้อาตมาขอพลังแรงใจ๋ศรัทธา ทุกท่านตี้ฟังวิทยุ อาตมาขอพลังแรงใจ๋เปื้อสวดมนต์อธิษฐานจิต จ้วยกั๋นสวดมนต์ไล่โควิดหื้อหนีในวันนี้ อ่ะ อาตมาเปลี่ยนรายก๋านแป๊บนึ่งเน่อ เจริญปอน